นัง พุทโธ เสฏโฐ ติโลกัสมิง สัพพะสัตตานัง ขอความนอบน้อมแด่องค์สมเด็จพระสัมมาสัมพุทธเจ้า ขอน้อมอภิวาทพระสัทธรรมเจ้า ขอน้อมนมัสการพระอริยสงฆ์เจ้า ขอถวายความเคารพท่านเจ้าคณะพระสังฆาธิการ ท่านครูบาอาจารย์พระสงฆ์องค์สังฆเจ้า ทุกรูปทุกต๋นทุกองค์ เจริญสุขเจริญพรสวัสดี อุบาสกอุบาสิกา พุทธบริษัท ทุกคนทุกท่าน ตังเด็กขาอ่อนน้อย คนเฒ่าคนแก่ คนหนุ่มคนก๋ำ จุผู้จุคนเนาะ ค่ำคืนวันนี้ เป๋นคืนวันจันทร์ วันตี้ 18 เดือนตุลาคม พุทธศักราช 2564 ย่างกรายเข้ามาเถิงแถมแล้ว เกิ่งเดือนป๋ายแล้วเน่อ ญาติโยม ระยะนี้ 2 วันมานี่ ฟ้าฝนก็เริ่มทยอยถอยห่างไป หายไปทีละน้อยทีละน้อย ก็กึ๊ดว่าคงจะมีแถมอยู่เนาะ คงจะมีแถมอยู่ ก็คงจะบ่นักบ่หนาสักเต้าใด เมื่อเถิงฤดูกาล เมื่อก่อนนี่เดือนตุลานี่จะหนาวแล้วลูกเนาะ หนาว จ๋ำได้ว่ามีอยู่ปี๋นึ่ง ประมาณ 2527 โอ้โห เมินนานนักแก 2527 เปิ้นมาทอดกฐินกั๋นตี้บนดอยเนี่ย โธ่ ได้ก่อไฟหิงกั๋น เป๋นหยุ่มเป๋นหยุ่ม เซาะหลัวเซาะฟืนกั๋นใหญ่ ดุนบ่เล็กบ่เล่น เอามาดังไฟ เผาข้าวหลามกั๋น โอ้ กี่ปี๋มาละ 2527 ตั้งหั้นมาก็มีมาพ่องหนาวพ่องฮ้อนพ่องหนาวพ่องฮ้อนพ่อง มาเถิงบ่าเดี่ยวนี้ โอ้ อากาศเปลี่ยนแปลงไปนักเนาะ เปลี่ยนไปนักหนาปาปานนักแก ก็สภาพของดินฟ้าอากาศ ก็เปลี่ยนแปลงไปต๋ามแรง แรงกระแส หรือว่าแรงผลักดันของหมู่มวลมนุษย์ตังหลายนี่แหละ เยียะหื้ออากาศเปลี่ยนแปลงไป ถ้าจะว่าเป๋นแต่มนุษย์ก็ดูเหมือนจะโหดร้ายไปกะเนาะ มันก็เป๋นไปอย่างอั้นน่ะ มีส่วนตี้ทำหื้ออากาศวิปริต ผิดเพี้ยนไปจากเดิม ก็หมู่ตี้เปิ้นมีพลังตังหลาย สามารถตี้จะเปลี่ยนแปลงสภาพดินฟ้าอากาศได้เนาะ อันหมู่เฮาตังหลายนี่ ตี้ฟังอยู่นี่ ตี้อู้อยู่นี่ นี่มีพลังเปียงปอตี้จะไปผลักดันดินฟ้าอากาศหื้อเปลี่ยนแปลงไป เพราะเฮาอยู่ไปต๋ามน้ำ ทำไปต๋ามตั๋ว น้ำเปียงใดใบบัวเปียงอั้น ถ้าจะว่าดอกบัวก็บ่ได้ธรรมะ เพราะดอกบัวนี่มันสูงกว่าโป๊นน้ำ น้ำเปียงใดใบบัวเปียงอั้น ก็เพราะว่าจาใด เพราะว่าเฮามีพละมีก๋ำลังน้อยนิด บ่ได้ไปทำหื้อสภาพดินฟ้าอากาศมันสามารถตี้จะพลิกแผลง พลิกผันไปได้ อย่างตี้เปิ้นมีพลังสูงๆ อย่างอู้ง่ายๆ ว่า หมู่ตี้เปิ้นมีโรงงานอุตสาหกรรมเนี่ยเนาะ เจ้าของโรงงานอุตสาหกรรมใหญ่ๆ อย่างเนี้ย เปิ้นใจ๊พลังงานของไฟฟ้าไปขนาดไหน ใจ๊พลังงานไฟฟ้าเนาะ สามารถตี้จะเผา สามารถตี้จะผลิตความฮ้อนออกมาได้นัก มันก็ไปทำลายบรรยากาศ หมู่ตี้จุดเหลาเผาป่าตังหลาย นั่นก็สร้างหื้อสภาพดินฟ้าอากาศเปลี่ยนแปลงไปได้เหมือนกั๋น หมู่ตี้มีเครื่องจักรเครื่องยนต์ เฮาลองผ่อบ่าเดี่ยวนี้ นึกย้อนไปจากนี้ไปเมื่อเถิง 2527 นี่ โอ้ 37 47 57 30 กว่าปี๋นี่บ่ได้นะ เนาะ เฮาลองกึ๊ดผ่อเต๊อะ เมื่ออั้นนี่ รถรางบนถนนหนตางก็มีกั๋นบ่นักบ่หลายเนาะ ถนนก็อย่างเก่งก็หมอกดินลูกรังอัดเรียบเนี่ย รถรางก็บ่นัก แต่เถิงมื้อเถิงวันนี่ เฮาลองสังเกตผ่อ ไปยืนอยู่ข้างถนน จะข้ามไปลายปุ้นนี่นะ ปะโถ ปะโถ บางเตื้อรอจ๋นเถิง 5 นาที 10 นาที โอ้ บางครั้งแม้เกิ่งชั่วโมงเนาะ กว่าจะข้ามไปได้ นี่แสดงว่ารถรางมันนักขึ้น รถแต่ละคันก็ใจ๊พลังงานเผาไหม้เนาะ ทำหื้อเกิดความฮ้อน ยิ่งหมู่ตี้เปิ้นอยู่ในฮั้วในเมืองแถม โอ้ รถติดกั๋น คันต่อคัน คันต่อคัน แต่ละคันก็พ่นความฮ้อนออกมา นี่ก็ทำหื้อบรรยากาศมันเปลี่ยนไป หมู่ตี้อยู่บนถนนหนตางจุ่งว่าอั้นเนาะ แล้วทีนี้หมู่ตี้มาอยู่ในบ้านแถมเนาะ หมู่ตี้อยู่ในบ้าน อันนี้ก็จ้วยเพิ่มความฮ้อนได้บ่ใจ้น้อยๆ เปิดพัดลม มันฮ้อนมาก็เปิดพัดลม ตี้เปิดพัดลมมันน่ะ มันไปเอาลมตี้อื่นมา แต่ตั๋วของมันก็ฮ้อน ฮ้อนนักแกเหมือนกั๋น ความฮ้อนมันก็กระจายออกมาแถม ไปบ่ปอ มันก็ยังบ่เย็นเพียงพอเนาะ มันยังบ่เย็นเพียงพอ ในห้องอับๆ อึบๆ ตังหลายก็เปิดแอร์ เปิดแอร์ อันแอร์นั่นหื้อความเย็นกับคนตี้อยู่ในห้องก่ะเนาะ แต่มันไปหื้อความฮ้อนกับคนตี้อยู่นอกห้อง อยู่นอกห้อง เฮาลองไปใก้ๆ เครื่องตี้มันทำความเย็นนั้นดอก พัดลมเป่ามาหึ่ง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  โธ่ เป่าความฮ้อนออกมาลูกนั่น ฮ้อนบ่ใจ้น้อยๆ สักกำอะ ในฮั้วในเมืองมีตึกกี่หลังนี่ก่ะเนาะ แต่ละหลังมันมีกี่ห้อง แต่ละห้องมีแอร์กี่ตั๋ว เนี่ย เออ โธ่ ก็รวมความแล้วก็คือ ผู้ตี้มีพลังตังหลาย เออ จ้วยหื้อเกิดความฮ้อน เกิดความฮ้อนขึ้นมา อากาศมันก็วิปริตผันผวนไป อันนี้ยังบ่อี้นะเนาะ ลองไปผ่อตี้ในสนามบินแหมลอ ในสนามบิน ความฮ้อน ความฮ้อนเกิดจากรถขับ ความฮ้อนจากตั๋วเครื่องออกมาหมอกอั้นเองน่ะเนาะ เออ กั๋นนึ่งก็ฮ้อนหมอกอั้น กั๋นนึ่งก็ฮ้อนหมอกอั้น อันนี้ก็เอาฮ้อน ความฮ้อนกระจายตังปื้นราบปื้นดิน ก่อยๆ ทยอยขึ้นตังบนแต่น้อยแต่น้อย ฝ่ายบ่ปอหมู่มนุษย์ตังหลาย ก็ไปผลิตเครื่องก๋ำเนิดเกิดความฮ้อนเนาะ เออ เครื่องก๋ำเนิดเกิดความฮ้อนขึ้นมา แล้วก็เอาไปพ่นไปบนอากาศปู้น เออ เปิ้นพ่นไปบนอากาศปู้นนะ มันมีกี่เครื่องยนต์นั่น เครื่องบินเครื่องนึ่งเนาะ แล้วมันเผาพลังงาน เผาน้ำมัน มันใจ๊ความฮ้อนเต้าใดก่อนั่น กว่าเครื่องบินมันจะบินขึ้นบนอากาศได้ มันเต้ากับรถยนต์กี่คันนั่น แต่ละเครื่องน่ะ เนาะ เออ รถยนต์เฮายังใจ๊ต่อออกต่อเดียวเองเนาะ กระจายความฮ้อนได้หมอกอั้น แล้วอย่างเครื่องบินเนาะ เออ มันใจ๊ มันพ่นความฮ้อนออกมาเต้าใด เออ มันก็ยังบ่ใจ้พ่นก้าเฉพาะในสนามบินน่ะเนาะ มันเอาไปพ่นบนอากาศน่ะ จากประเทศไทยไปประเทศวันตกวันออก ขอกใต้หนเหนือ ใจ๊เวลาเผาความฮ้อนอยู่บนอากาศกี่นาทีกี่ชั่วโมง อันนี้ก็ผู้ตี้มีพลังมีอำนาจตังหลาย เออ ผู้มีฤทธิ์ เออ ถ้าเป๋นสมัยก่อนก็เรียกว่าผู้มีฤทธิ์บันดาล ทำให้เกิดความร้อนเนาะ เออ ความฮ้อนนี่มันกระจายไปทั่ว เกิดจากผู้มีฤทธิ์ตังหลายแหละ ทั้งหมดทั้งมวลนี่แหละ ไปทำให้เกิดความฮ้อน อากาศก็จึงวิปริตแปรผันไป ต๋ามความเจริญของตางเทคโนโลยีเนาะ เกิดจากโรงงาน เกิดจากรถยนต์ เกิดจากแอร์ในห้อง เกิดจากเครื่องบิน เกิดจากไอพ่น โอ้ ไปบ่ปอยิงจรวดขึ้นไปบนอากาศแถมเนาะ โอ้ สะปะสะเปด ญาติโยมตังหลาย จรนัยบ่หวาดบ่ไหว ฮู้ได้หมดเอี้ย อันตี้เฮาบ่ฮู้แถมสักเต้าใดเนาะ ตี้มันกระจายความฮ้อนออกมา นี่จากฝีมือของมนุษย์ตังนั้น เออ แล้วจะว่ามนุษย์นี่เยียะหื้อบรรยากาศเปลี่ยนแปลงบ่ผิดนะเนาะ ถูกต้องเลย ถูกต้องเลย แต่ก่อนนี่จะไปกรุงเทพฯ ต้องเดินตางใจ๊เวลากี่วันกี่คืน บ่าเดี่ยวนี้ใจ๊เวลาบางเที่ยวบ่เถิงชั่วโมงอะ ไปเถิงกรุงเทพฯ ปู้นแล้วเนี่ย จะไปเจียงใหม่ ลุกจากเวียงป่าเป้านี่ไปเจียงใหม่ แต่ก่อนนี่นอนก๋าง นอนห้างนอนแฮม บ่าเดี่ยวนี้ เออ ลุกเจ๊ามาจะไปซื้อของกิ๋นกาดเมืองใหม่ เอามาเยียะกิ๋นบ่างายเพ่ ก็ยังตันอยู่นี่นะ โธ่ มันไวขนาดนั้น หนตางมันดีแล้วนี่เนาะ ลุกเจ๊ามาป้อมันบ่มีหยังกิ๋นนะ ไปเอาผักน่ะมาหื้อหน่อยเนาะ ตี้ไหน มีขายไหน กาดเมียงใหม่ปู้นน่ะ เอารถไปกาดเมียงใหม่ ปิ๊กมา เอาหื้อแม่มันทำกับข้าวยังตันอยู่น่ะ เออ ป่านนั้น เมื่อเทคโนโลยีมันไปเพิ่มความสะดวกสบาย เพิ่มอะหยังต่ออะหยังหลายอันหลายอย่าง หื้อเกิดความสะดวกสบาย เฮามองแถมมุมนึ่งเนาะ ญาติโยมตังหลาย ก็เทคโนโลยีเหล่านี้ มันมาเพิ่มความสะดวกสบายด้านนึ่ง แล้วก็พร้อมๆ กั๋นนั้นมันก็ไปเพิ่มความแก่ความเฒ่าหื้อเฮาไวแถมหน้อย เพิ่มความแก่หื้อไวแถมหน้อย เพิ่มความเฒ่าหื้อไวแถมหน้อย เกิดจากอาหารก๋านกิ๋นตี้เฮากิ๋นเข้าไป เพิ่มโรคภัยไข้เจ็บเข้าไปแถม อันนี้เพราะอะหยัง ก็เพราะว่าหมู่เฮานี่หนีธรรมชาติไปแต่น้อย แต่น้อย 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 เอาสิ่งตี้บ่ใจ้ธรรมชาติเข้ามาปะป๋นในร่างก๋าย แต่ละอย่าง แต่ละอย่างเนาะ ร่างก๋ายมันจะชอบบ่ชอบบ่ฮู้ แต่ใจ๋มันเท่าชอบอะเนาะ ลางเตื้อก็ใจ๋มันชอบ ก็เลยไปบังคับหื้อร่างก๋ายมันชอบไปตวยเอี้ย อย่างคนตี้ชอบกิ๋นน้ำเย็นเนี่ยเนาะ กิ๋นน้ำเย็น เอาน้ำแจ้ตู้เย็นมากิ๋นเนี่ย วันใดถ้าบ่ได้กิ๋นน้ำเย็น มันกิ๋นบ่อิ่มตุ๊ลุง มันบ่อิ่มอะ น้ำบ่เย็น นี่ก็ฮู้สึกว่าจะ ฮู้สึกว่าจะไปยัดเยียด ยัดเยียดความบ่ถูกต้องหื้อร่างก๋ายของเฮา เพราะว่าร่างก๋ายของเฮานี่ มันต้องเป๋นแบบธรรมดา ธรรมดา ถ้าแบบธรรมชาติ น้ำก็น้ำธรรมดา น้ำอุ่น น้ำฮ้อน แล้วก็น้ำเย็น น้ำเย็นนี่อันตรายเนาะ น้ำฮ้อนนี่ ถ้ามันจะอันตรายก็อันตรายต๋อนตี้เฮากิ๋นนั่นน่ะ ถ้ากิ๋นบ่จ้างก็ลวกปากลวกคอ ปากสุกปากเปื่อยไปเลยนี่นะ จะอันตรายก็ต๋อนนี้ แต่พอกิ๋นได้ดื่มได้ก็เข้าไปสู่ร่างก๋าย หมอกอุ่นๆ นี่ มันก็ทำหื้อร่างก๋ายกระชุ่มกระชวย ทำหื้อร่างก๋ายขับเลือดขับลมได้ดีเนาะ แต่ถ้าหากว่าไปกิ๋นน้ำเย็น น้ำเย็นนี่มันก็มีโต้ษต่อร่างก๋าย หลายอย่างหลายอันเนาะ มีโต้ษอย่างปะล้ำปะเหลือนั่นก็ วันนี้บ่ได้เกียมมา บ่ได้เกียมมาบอก ก็ผู้ตี้ชอบดื่มน้ำเย็นตังหลายแลนี่ เปิ้นตึงบอกว่ามันอันตราย หมู่เฮาตังหลายก็ลดได้ก็ลด ยั้งได้ก็ยั้ง กิ๋นน้ำธรรมดาธรรมดาเนี่ย เนี่ย อย่างตี้ตุ๊ลุงว่าตะกี้ บางอย่างเฮาไปยัดเยียดความ ยัดเยียดอะหยังอะ สิ่งบ่จ๋ำเป๋นหื้อกับร่างก๋ายเนาะ ร่างก๋ายมันจะชอบบ่ชอบ แต่เฮาเอาใจ๋เฮาว่านี่ มันบ่เถิงใจ๋นะตุ๊ลุง เนี่ย แสดงว่าไปเอาใจ๋ เอาใจ๋เฮาว่า บางทีเฮาก็ไปเบียดเบียนร่างก๋าย ก็เพราะเอาใจ๋ว่า กิ๋นอาหาร กิ๋นข้าว กิ๋นป๋านี่ ก๋านปรุงอาหาร ต้องใส่หวานๆ เหียพ่องก่าตุ๊ลุง เนี่ย บ่าเดี่ยวนี้มันปากั๋นไปกิ๋นหวานกั๋นเหียไปทุกไปเสี้ยง อาหารแต่ละมื้อก็ต้องกิ๋นหื้อมันมีหวานๆ หวาน หวานอะหยังบ่ฮู้นะ จะหวานเครื่องปรุงฮู้ มันบ่มีเหลือแฮงก็เอาน้ำต๋าลเข้าใส่ ก็กิ๋นหื้อมันหวานๆ น่า ก็ตุ๊มื้อตุ๊วันนี่ผ่อคนมีก้าโรคเบาหวาน โรคเบาหวานเต๋มบ้านเต๋มเมือง เพราะอาหารแต่ละชนิดกิ๋นเข้าไปก็ปากั๋นเอา ต้องแต่งหื้อมันหวานๆ น่ะเนาะ ของหวานนั่นบ่ว่านะ มันตึงเป๋นของหวานอยู่แล้ว แต่อาหารตี้กิ๋นเข้าไปตี้ปรุง แก๋งแต่ละมื้อแต่ละคาบนี่ก็ เอาหวานๆ ก้าข้าวก็ตึงมีน้ำต๋าลอยู่แล้ว มีหวานอยู่แล้วเนาะ อันนี้ยังบ่ปอก็ไปกิ๋นอาหารตี้มันมีหวานๆ แถม เติมเข้าไปแถม อันนี้ก็อันตราย ไปยัดเยียด เอาใจ๋ของเฮานี่ไปยัดเยียดหื้อร่างก๋ายว่า มึงต้องชอบ อย่างเงี้ย มีหลายอย่างนะ คนเฮานี่ ไปดึงเอาสิ่งตี้มันเป๋นของมันอยู่อย่างอั้น แล้วก็ดึงเอามาหื้อมันเปิงใจ๋ตั๋วเก่าเฮาอะเนาะ เปิงใจ๋เฮา ตะเจ๊าได้สนทนากั๋น ดูเหมือนตะเจ๊าก็ว่าตะวาอย่างตะเจ๊าก็ สนทนากั๋นไป สนทนากั๋นมาก็ผดออกไปกำว่า คนเฮาตึงมื้อตึงวันนี่ ตี้อ้างว่าชอบธรรมชาติ ฮักธรรมชาตินี่นะเนาะ อะหยังมันเป๋นธรรมชาติ ธรรมชาติมันดี มันสวย มันงาม ลองกึ๊ดผ่อหื้อดีเนาะ ถ้าเอาใจ๋ไปตวยธรรมชาตินี่มันก็จัดดีอะ จัดดีอะ ธรรมชาติ ธรรมชาติตังหลายแล บ่ว่าจะเป๋นดินฟ้าอากาศ สภาพแวดล้อม ทุกสิ่งทุกอย่าง ถ้าเฮาน้อมใจ๋ของเฮาเข้าไปหาธรรมชาติ มันจะทำหื้อธรรมชาตินี่คงอยู่ต๋ามสภาพของมัน แต่ตึงมื้อตึงวันนี่ปากว่าแต๊ฮักธรรมชาติ ชอบธรรมชาติ แต่ว่ามีหลายครั้งหลายโอกาสตี้เฮาไปดึงธรรมชาติ ไปแต่งธรรมชาติหื้อมาเหมือนใจ๋ตั๋วเก่าเฮา ไปแต่งธรรมชาติ ไปดึงธรรมชาติ ไปเปลี่ยนธรรมชาติหื้อเหมือนใจ๋ตั๋วเอง อันนี้เฮาลองกึ๊ดใจ๋ผ่อหื้อดีลอ เฮาฮักธรรมชาติก็ว่าเฮาไปดึงธรรมชาติมาหื้อฮักเฮากั๋นแน่ ถ้าเฮาฮักธรรมชาติ เฮาก็ต้องอยู่กับธรรมชาติได้อย่าง จะได้อะ ได้อย่างดีอะ เข้ากั๋นได้อะเนาะ แต่ตึงมื้อตึงวันนี่มันบ่ใค่จะอย่างอั้นอีกอะ ต้นไม้ต้นตอก ออกหั้นออกนี่ก็ปากั๋นไปตัดไปเผี้ยว ไปตบไปแต่ง นี่ มันต้องแต่งหื้อน้อยก่าตุ๊ลุง บ่แต่งมันไปงามจาใด นั่นแสดงว่า จะไปแต่งธรรมชาติหื้อตวยใจ๋ตั๋วเก่านี่ ยังบ่กึ๊ดว่า ธรรมชาติมันเกิดมาของมันอย่างอั้น มันเป๋นไปของมันอย่างอั้น เฮาน้อมใจ๋ของเฮา ยู้ใจ๋ของเฮาไปชอบมัน ว่า มันเป๋นธรรมชาติของมันอย่างอั้นลู่ เอะ อันนี้ก็เรียกว่าฮักธรรมชาติ เอาใจ๋ไปใส่ธรรมชาติ บ่ได้ไปดึงธรรมชาติ ไปแต่งธรรมชาติหื้อมันเหมือนใจ๋เฮา พอแต่งนักเข้านักเข้า เนื้อธรรมชาติหาย เหลือก็เป๋นสิ่งตี้ปรุงแต่งขึ้นทั้งนั้น อันตรายนะ อันตราย อย่างตี้เฮากิ๋นข้าวกิ๋นป๋าตึงมื้อตึงวันนี่ แก๋งผักกาดนี่นะเนาะ ถ้าแก๋งผักกาดใส่หยัง ใส่ปลาทูกา ใส่จิ๊นกา ใส่ฮ้ากา นี่ ถ้าแก๋งธรรมดาธรรมดาก็กิ๋นกั๋นไปธรรมดา มันบ่ลำอะตุ๊ลุง ต้องแต่งรสหื้อน้อยก็เอาน่ะ เริ่มเข้ามา เอาอะหยังเข้าใส่ ต้องเอาปรุงรสเข้าใส่ ต้องเอารสดีเข้าใส่ ต้องเอาผงชูรสเข้าใส่ เนี่ย หนีธรรมชาติไปแต่น้อยแต่น้อย หรือแต่งธรรมชาติจ๋นธรรมชาติหายเหลือน้อยเดียว นอกนั้นเป๋นเครื่องปรุงแต่งทั้งนั้น แล้วคุณค่าทางอาหารก็ลดลงก่ะ เพราะเฮาไปหนีธรรมชาติ เฮาปัดธรรมชาติออก แล้วเอาสิ่ง ตี้เปิงใจ๋เข้ามาแต่ง มันบ่ลำอะตุ๊ลุง ถ้าอย่างตี้ตุ๊ลุงว่ามันตึงกืนบ่ลงอะนะ ก็เพราะว่าเฮาย่ามอย่างอั้นเหียแล้ว เฮาลองมาปรุงแต่งโดยธรรมชาติ ก้อยปิ๊กเข้าไปหาธรรมชาติเตื้อน้อย เตื้อน้อย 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 จะเป๋นอาหารก๋านกิ๋น เฮาบ่แต่งนักล้ำไป คุณค่าตางอาหารมันก็จะเพิ่มขึ้น แต่ถ้าเฮาไปแต่งนักล้ำไป คุณค่าตางอาหารมันก็ลดลง ก็เหลือคุณค่าตางกิเลส คุณค่าตางกิเลสคือสิ่งตี้ชอบใจ๋ ชอบใจ๋ เปิงใจ๋ ลำดี เนี่ยเนาะ นี่ก็ลองพิจารณากั๋นเน่อ ตึงมื้อตึงวันนี้เฮาจะหนีธรรมชาติไปเถิงขนาดไหนเนาะ ปิ๊กเข้าหาธรรมชาติ เอาธรรมชาติมาใส่ตั๋วใส่ใจ๋ ก็บ่ใจ้ว่าเถิงกับว่าบ่ต้องแต่งหยังสักอย่างอะ บ่เถิงกับขนาดนั้นเก่า แต่ก็แต่งน้อยๆ หื้อมันเบียดเบียนธรรมชาติหื้อน้อย หื้อมันเหลือสภาพของธรรมชาติหื้อมันนัก แล้วเฮาก็จะอยู่กับธรรมชาติได้อย่างกลมกลืนกั๋น มีประโยชน์เกื้อกูลซึ่งกั๋นและกั๋น นี่ก็ตี้เฮาตังหลาย ก็อนุโมทนาเน่อ กับทุกคนทุกท่าน ตี้ได้ร่วมกั๋นฮักษาธรรมชาติไว้ ตั้งแต่ก๋านนุ่งก๋านห่ม อาหารก๋านกิ๋น ตี้อยู่ตี้อาศัย ยารักษาโรค นี่ ยารักษาโรค นี่ก็เป๋นนึ่งในปัจจัยสี่ ตี้มีอยู่ในธรรมชาติเหมือนกั๋น ถ้าหากว่าเฮา ถ้าเฮาคำนึงเถิงว่าตั๋วเฮาก็เป๋นธรรมชาติอันนึ่ง สมุนไพรก็เป๋นธรรมชาติอันนึ่ง อาหารก๋านกิ๋นก็เป๋นธรรมชาติอันนึ่ง ก๋านนุ่งก๋านห่มก็เป๋นธรรมชาติอันนึ่ง เฮาใจ๊ของเหล่านั้นต๋ามอัตภาพ ต๋ามสมควรเหมาะ ปอดีปองาม บ่เบียดเบียนกั๋นเกินไป มันก็จะทำหื้อเฮาอยู่กับธรรมชาติได้ ธรรมชาติก็จะหื้อคุณแก่เฮา ถ้าเฮาไปเบียดเบียนธรรมชาตินักล้ำไป ธรรมชาติก็ลงโต้ษเฮา บ่ใจ้ว่าธรรมชาตินั้นจะแกล้งเฮาแหละ แต่เฮาไปเยียะหื้อมันแกล้งเฮาเนี่ย เฮาไปเยียะหื้อมันก่อนน่ะ มันล้นเข้าล้นเข้า มันก็ตกมาหาเฮานี่ก่ะเนาะ ตกมาหาเฮา เพราะฉะนั้นก๋านจ้วยกั๋นทะนุถนอมบำรุงฮักษา ใจ๊สอยปัจจัยสี่ต๋ามสมควร ตี้บ่เบียดเบียนหื้อเสียหายจ๋นเกินไป ก็อยู่กั๋นไปได้ พยายามดึงธรรมชาติ เอ้ย พยายามเอาใจ๋ของเฮาไปสู่ธรรมชาติหื้อมันนัก ดึงธรรมชาติมาหื้อมันถูกใจ๋เฮาหื้อมันน้อย เฮาก็จะอยู่กับธรรมชาติได้อย่างสบายสบาย โรคภัยไข้เจ็บเกิดขึ้นกับเนื้อกับตั๋ว เมื่อธรรมชาติมันจ้วยบำบัดฮักษาได้ เฮาก็ใจ๊ธรรมชาติจ้วยบำบัดฮักษา เฮาถือหลักของตางพระพุทธศาสนาว่า คนเฮาเกิดมาด้วยอำนาจของกรรม ด้วยอำนาจของกรรม กรรมแต่งหื้อเกิด ในเมื่อกรรมแต่งมาหื้อเฮาได้เกิดแล้ว เฮาก็ต้องยอมฮับมัน จะไปฝ่าฝืนอำนาจของกรรม จะไปฝืนมัน จะไปคิดหาวิธีฝืนมัน ถ้าจะฝืนก็ต้องฝืนก่อนตี้มันจะหื้อโต้ษ อันนั้นก็คือหลีกเว้นช่องตางตี้มันจะหื้อโต้ษ เช่น เฮาฮู้อยู่ว่า เปิ้นก็สอนกั๋นมาตลอดว่า ผู้ตี้มีอายุสั้น มีสุขภาพร่างกายไม่สมบูรณ์ ไม่แข็งแรง โรคภัยไข้เจ็บเยอะ นี่เกิดมาจากก๋านผิดศีล ข้อตี้ว่าเบียดเบียนคนอื่น สัตว์อื่น หื้อได้รับความเดือดเนื้อร้อนใจ๋ ผลตี้มันส่งมาก็คือเยียะหื้อเฮาได้เดือดเนื้อร้อนใจ๋ เพราะว่าเฮาไปเยียะหื้อเขาก่อน เขาก็จึงมาเยียะหื้อเฮามาลุน บ่ใจ้ใผตี้ไหน ตั๋วเก่าเฮานี่แหละ แล้วก็บ่ถ้าไปน้อยอกน้อยใจ๋ ยอมฮับมันอย่างหน้าชื่นต๋าบาน ยอมฮับมันไป มันจะเกิด อะหยังมันจะเกิดก็หื้อมันเกิด เกิดแล้วก็ผ่อมัน มันเป๋นอย่างใดของมัน มันอย่างอี้กา มันอย่างอั้นกา อ๋อ คงจะเป๋นเพราะว่าเฮาได้ไปเยียะอันนั้นมา อันนี้มา มันเถิงได้เป๋นอย่างนี้ เฮาแต่งอันใดไว้ เฮาแต่งดอกแต่งดวง เฮาเอากระดาษมาพับ แป๋งนั่นแป๋งนี่ เฮาก็ได้ผลลัพธ์เป๋นอันนั้น เฮาเป๋นคนเพาะกล้าไม้กล้าดอก เฮาก็จะได้ดอก เฮาเพาะกล้าไม้ผลไม้หน่วย เฮาก็จะได้ไม้ผลไม้หน่วย ต๋ามตี้เฮาต้องก๋าน บ่ใจ้ว่า เนื้อตั๋วคันยุบยุบยุบอี้น่ะเนาะ เหลียวผ่อตังนอกเป๋นว่าเอาต้นมะเหยียงมาปลูกฮิมฮั้ว เถิงเวลาหน้าแล้งมาคันปิ๋ว เอย กายมันก็ปิ๋วเข้ามาหาเฮา แล้วเฮาก็มาเดือดคัน มันหยังมาคันปะล้ำปะเหลือ ไปดูเมื่อผ่อลอมันเป๋นหยังเนี่ย ก็ไปดูเมื่อ ดูเมื่อดูหมอ ไปผ่อทรงเจ้าเข้าทรงผ่อลอมันเป๋นหยัง เจ้าพ่อเปิ้นจะว่าจาใด ตี้แต๊ตั๋วเองเอามะเหยียงมาปลูกฮิมฮั้ว แล้วก็เกิดอาก๋านคันขึ้นมา กรรมตี้ตั๋วเองทำเอาไว้ ได้ผล เมื่อกรรมนั้นส่งผล เปิ้นเรียกว่าวิบาก ส่งผลดีก็เป๋นวิบากดี ส่งผลในตางไม่ดีก็เป๋นวิบากตี้ไม่ดี กำว่าวิบากนี่จะไปว่าเรื่องตุ๊กข์เรื่องยากอย่างเดียวเน่อ วิบากมีตึงสองอย่างนั่นแหละ ความสุขก็เป๋นวิบาก ความตุ๊กข์ก็เป๋นวิบาก วิบากนี่มันมาจากกรรม มันมาจากก๋านกระทำ กรรม กรรมก็คือก๋านกระทำ ก๋านกระทำดี เพราะเฮาชอบสิ่งตี้ดี เฮาก็ทำดี เพราะเฮาชอบสิ่งตี้บ่ดี เฮาก็ทำบ่ดี ความชอบตังหลายแลเหล่านี้เปิ้นเรียกว่ากิเลส เรียกว่ากิเลส จะชอบหรือบ่ชอบ กิเลส กิเลสเป๋นเหตุหื้อทำกรรมในฝ่ายตี้ไม่ดีเนาะ ส่วนบุญเป๋นเหตุหื้อทำกรรมในฝ่ายดี มันมีกิเลสกับบุญเนาะ ส่วนตี้เป๋นบุญก็ส่งเสริมหื้อเฮาได้กึ๊ดได้เยียะได้ทำในตางตี้ดี ตี้เป๋นประโยชน์กับตั๋วเองและคนอื่น ส่วนตี้มันเป๋นบาปตี้เป๋นโต้ษ ได้ฮับก็คือความตุ๊กข์ ความตุ๊กข์ตังหลายเหล่านี้ ความ ความลำบาก ความทุกข์ยากลำบากเหล่านี้ก็เกิดมาจากก๋านกระทำในฝ่ายตี้บ่ดีของเฮาเป๋นต้นเหตุ แต่กว่าเฮาจะฮู้ว่าเฮาได้ทำบ่ดีก็ต่อเมื่อเฮาได้ฮับความตุ๊กข์แล้ว ต๋อนตี้เฮาอยู่ดีสบายนี่ เปิ้นจวนเยียะจวนทำในตางตี้ดีนี่ บ่ใค่จะสนใจ๋เต้าใด ปุ้น กั๋นได้ฮับสิ่งบ่ดีมาแล้วบ่ เถิงจะล่นเซาะหาสิ่งตี้ดี มันไปตันกั๋นเนาะ เออ มันบ่ตันกั๋นนะ เออ อย่างกับบ้านเฮามีรถนี่นะเนาะ เออ ลูกบ่าวลูกสาวมันซื้อรถ ซื้อรถเก๋ง รถปิกอัพ รถอะหยังมาไว้หั้นน่ะ นี่นะ ไว้บ้านหั้นน่ะ วันดีคืนดี ป้อมันจ๋ำเป๋นจะต้องไปเจียงใหม่เจียงฮาย ไปบ้านเหนือบ้านใต้ ใค่ไปต่างต๋ำบล ใค่ไปต่างต๋ำบล เปิ้นมีงานจะไปละบ่าเดี่ยวนี้ เออ ฟั่งขนาดนัก ลูกสาวมันเอากุญแจรถยื่นหื้อ ป้อ รถมีปื้นหั้นน่ะ ป้อฟั่งก็ขับรถไปเนาะ ก็บ่เกยหัด บ่เกยเฮียน บ่เกยขับกำเตื้อ ก็จุโลไปนั่ง เอากุญแจไปเปิด ก็คะลึ่งคะลึ่ง เออ เครื่องมันติดแล้วมันยังบ่ไปอี้ น่ะ มันอย่างอี้ก่ะ เพราะว่าบ่เกยอะเนาะ กว่า ก็เยียะอั้นเยียะอั้นก่ะ เออ พอเยียะอั้นเยียะอั้น มันยังมาจ๊าอี้ เนี่ย เดี๋ยวก็เข้าตางออกตาง เข้าตางออกตาง โอ้ มันยังมาจ๊า มันยังมาบ่เวยเหมือนมึงขับ เนี่ย เพราะว่าเฮาบ่เกยหัด บ่เกยเฮียนมาก่อน จู่ๆ เฮาจะไปใจ๊สิ่งของเหล่านั้น มันก็ใจ๊ได้บ่เต๋มตี้ เรื่องก๋านทำกรรมทำบาปตังหลายแลก็เหมือนกั๋นนั่นน่ะ สิ่งใดตี้เกยเยียะเกยทำมา ตี้มันเป๋นประโยชน์ เกยเยียะเกยทำมา มันก็ง่ายก็คล่อง เอามาใจ๊ได้เลย แต่ถ้าบ่เกยใจ๊ บ่เกยเยียะเกยทำมาก่อนก็ลำบากอยู่ กว่าจะไปเข้าใจ๋กับมัน กว่าจะไปเฮียนฮู้กับมันก็ต้องใจ๊เวลานักอยู่ ก๋านทำบุญทำตานก็เหมือนกั๋น แม้กระทั่งก๋านหื้อตาน ก๋านฮักษาศีล ก๋านเจริญเมตต๋าภาวนาเนี่ย นะ ตี้เฮาว่ากั๋นบ่อยๆ เนี่ย เข้าใจ๋ก่ะ เออ ไหนจะบ่เข้าใจ๋นะ เข้าใจ๋หมด แต่เวลาไปเยียะแล้วมันบ่ได้อย่างตี้เข้าใจ๋สักกำเนี่ยนะ บางเตื้อมันก็เกิดเป๋นปัญหา เป๋นอุปสรรคหยังขึ้นมา เฮาก็หาตางแก้ไขบ่ได้ เพราะอะหยัง เพราะว่าเฮาบ่เกยสนใจ๋ บ่เกยใส่ใจ๋เรื่องตี้มันจะทำหื้อก่อประโยชน์ อย่างกับเรื่องก๋านขับรถนั่นน่ะเนาะ มีรถแต๊ แต่ขับบ่ได้ ขับบ่เป๋น มีบุญ เกยทำบุญทำตานมาแต๊ เกยฮักษาศีล เกยไหว้พระสวดมนต์ แต่เอามาใจ๊บ่จ้าง เอาบุญมาใจ๊บ่จ้าง เอาศีลสมาธิปัญญามาใจ๊บ่ถูกฮ่อมถูกฮู เนี่ย แล้วก็ไปโต้ษ ทำดีไม่เห็นได้ดีเลย ทำบุญมาตลอดไม่เห็นบุญมันให้ผลเลย เนี่ย นี่ต้องศึกษาแถมนักอยู่เน่อ โอ้ ว่ากั๋นไปยาวไปไก๋ ก็ต้องพินิจพิจารณากั๋น ว่าตึงมื้อตึงวันนี่เฮาทำบุญทำตาน เฮาได้บุญนักพ่องก่อ ได้บุญน้อยพ่องก่อ บุญมันหื้อคุณหื้อประโยชน์แก่เฮาพ่องก่อ เฮาฮักษาศีลนี่ มันหื้อคุณหื้อประโยชน์แก่เฮาอย่างใด เฮาไหว้พระสวดมนต์ตึงมื้อตึงวันนี่ กันวันพระวันศีลมาก็ไปร่วมเปิ้นไหว้พระสวดมนต์ปุ้น ตี้วัดปุ้นเนี่ย บางวัดเปิ้นมีไหว้พระสวดมนต์หมู่ลู ตึงจาวบ้านจาวจอง ร่วมกั๋น ตึงพระสงฆ์องค์เณร ไหว้พระสวดมนต์ตวยกั๋น เฮาก็ไปตวยเปิ้นเนาะ ไหว้พระสวดมนต์ ตลอดเถิงฟังเตสน์ฟังธรรม เฮาก็ฟัง ตางวิทยุเฮาก็ฟัง ตางโทรทัศน์เฮาก็ฟัง ตางมือถือเฮาก็ฟัง ไปบ่ปอไปฟังตี้วัดแถม เปิ้นมีก๋านมีงานตี้ไหนเฮาก็ไปฟังแถม แต่มีสักกี่เปอร์เซ็นต์ตี้เฮาเอาผลได้จากก๋านฟังนั้นมาปรับเปลี่ยนพฤติกรรมของเฮาอะ มาปรับเปลี่ยนพฤติกรรมของเฮา ตี้เฮายังติดอยู่ตั้งแต่เมื่อเฮาฮู้กำคนมาจ๋นเถิงปัจจุบันนี้ เฮายังมีนิสัยอย่างใด เฮายังมีนิสัยอย่างอั้นอยู่กา พระธรรมตี้ได้ฟังไปแล้วนั้นน่ะ หื้อผลแก่เฮามากน้อยเพียงใด เออ แล้วจะไปโต้ษนะ เฮาก็ทำบุญทำตานมาแต๊เน่อ บุญตานมันหายไปไหนหมด ยังมาจ้วยเฮากำแล้วนะ เอ้า คืนนี้ก็ฝากฝังกั๋นไปพินิจพิจารณากั๋นเน่อ ญาติโยมป้ออุ๊ยแม่อุ๊ยตังหลาย วันนี้วันตี้ 18 แล้วนี่เนาะ วันตี้ 18 เดือนตุลาคม ก็ ก่อนอื่นจะจบจะยั้งนี่ก็ เออ บ่จะยั้งเตื้อเน่อ เวลายังบ่เสี้ยงเตื้อ ขอประกาศอนุโมทนาบุญเน่อ ญาติโยมตังหลาย อันนี้ของต้านพระครูชลทานพิทักษ์ เออ เปิ้นได้ฝากมาประกาศรายจื้อรายเสียง ผู้ตี้ได้ฮ่ายได้ฮอมได้ร่วมกั๋นทำบุญทำตาน ตี้ดอยแม่นางแก้ว ม่อนพระเจ้าสีสองเมือง ก็ฝากมาเหมือนน่ะ เหมือนนานนักแก อ่านบ่จบบ่เสี้ยงสักเตื้อ ตะเจ๊านี่มีผู้ตี้ร่วมทำบุญตี้ม่อนพระสีสองเมือง ตะเจ๊านี่มีนึ่งราย เออ ก็มีป้อหลวงวิน แม่ศรีไว ชัยมูล บ้านสันขี้เหล็ก ตำบลเวียงกะหลง อำเภอเวียงป่าเป้า จังหวัดเจียงฮาย อันนี้ก็ได้ร่วมทำบุญตี้ม่อนพระสีสองเมือง โอ้ กี่บาทนี่ อยู่ในซองปุ้นอยู่ 100 บาท สาธุอนุโมทนา โอ้ แต่วันนั้นกั้นประกาศว่าหื้อปากั๋นไปขนดินกี่เน่อวะ ไปผ่อตะวาหมดละหมดเรื่อง ไปเหลืออย่างหั้นสักก้อน เออ หมู่กำนัน ผู้ใหญ่บ้าน ผู้ช่วยสารวัตร หมอแพทย์ตังหลายแหละ ปากั๋นเอาขึ้นไปหื้อหมด บ่าเดี่ยวนี้เป่งลึ่งเน่อ มีอย่างสักอย่างอะ ถ้าใผจะไป ไปแวะก็ไปผ่อศาลาเปิ้นก่ำลังแป๋งอะหยัง เท่านั้นเอง หรือว่าจะไปจ้วยยุบจ้วยกำก็ได้ จ้วยขนปูน จ้วยอะหยัง จ้วยติ้วปูนสักหน้อยนึ่ง ขอศาลา ขอจ้วยติ้วสักอันเต๊อะ เอ เปิ้นก็จะแบ่งหื้ออยู่ เออ แบ่งหื้อเฮาจ้วยติ้วจ้วยกำเนาะ เอาดินกี่ไปฮอมเปิ้นลออี้นะ ก็เอาจากดินกี่ตี้เปิ้นเอาก๋องนั่นก็เอาไปยื่นหื้อศาลา เออ นี่ก็ใก้แถมหน้อย อันนี้ก็ขออนุโมทนากับญาติโยมตังหลาย ตะกี้ก่อนจะเข้ารายก๋านนี่ก็มีคุณโยมเปิ้นโทรมา คุณแม่มันหยังแฮ คุณแม่วิไล พรหมโลก โทรมาจากจังหวัดพะเยาเนาะ บ้านหยังลืมไปละหั้น เปิ้นบอกว่าคุณโยมแม่จำเนียน กาละ ร่วมทำบุญตี้ม่อนพระ ม่อน มันหยังนั่น น้ำบ่อสาวา วัดพระบาทอุดมก้าเนาะ เปิ้นจะแป๋งบูรณะปฏิสังขรณ์พระธาตุเจ้าเจดีย์ ก็ขอฝากตุ๊ลุงไปฮอมเปิ้นจิม โอ้ กำนี้ต้องเอาบัญชีของเปิ้นโดยตรงเลยเนาะ เออ ถ้ามาฝากตุ๊ลุงนี่ บ่แน่นะ บางทีมันอาจจะหายก็ว่าได้ เอาฝากของเปิ้นโดยตรงเลย ถ้าหากว่าจะโอนเข้าบัญชีเปิ้น เดี๋ยวบอกมาตังหลังไมค์ จะโอนหื้อเปิ้น เอ้ย จะบอกมา แล้วก็จะบอกว่าจะหื้อเลขบัญชีมันหยังอี้นะเนาะ ถัดนั้นมามีผู้แจ้งมาว่ามีคุณโสภณ อภัยโรจน์ บ้านศรีเวียงทอง อันนี้ร่วมพระศรีสองเมืองจ๋ำนวน 100 บาท 120 ก็ว่า 100 100 เนาะ เออ เลขศูนย์มันงอกแงกหั้นหน่อย อันน่ะ นี่ฝากผ่านคุณพรสิริเน่อนี่นะ พรสิริ เอาฝากไว้งั้น พรสิริแจ้งมา ถัดมาหมายมีคุณแม่กาบแก้ว อภัยโรจน์ ศรีเวียงทองเนาะ มอบถวายพระม่อนพระศรีสองเมืองจ๋ำนวนจตุปัจจัย 500 บาท นี่ก่ำลังส่งมาบ่าเดี่ยวนี่ ส่งผ่านหน้าไลน์นี่ หน้าไลน์คุมยุมเนี่ย นี่ก็ขออนุโมทนา มีใผแถมนี่ ส่งผ่านหน้าไลน์ส่งมาเน่อ จะมีใผ คุณแม่จงดี อันนี้ก็บอกว่าเลขธนาคารของท่านพระครูสุจิตานุรักษ์นะ ท่านพระครูสุจิตานุรักษ์ อันนี้ขอมาเป๋นส่วนตั๋วเน่อ เออ จะบอกไป ถ้าบอกนี่มันบอกจะใดก็ตึงบ่จ๋ำ เลขมันนัก ถ้าบอกมา ถ้าขอมาเป๋นส่วนตั๋ว จะบอกไปเป๋นตั๋ว เป๋นตั๋ว เป๋นตั๋ว เออ ก็ได้อยู่เนาะ อนุโมทนาขอบคุณกับแม่จงดีเน่อ ตี้บอกเลขธนาคารของท่านพระครูสุจิตานุรักษ์ ท่านเจ้าคณะอำเภอฝาง เจ้าอาวาสวัดพระบาทอุดมเนาะ น้ำบ่อซาววา ถัดมาใผจะมีบริจาคอะหยังเพิ่มเติมแจ้งมาตังไลน์นี่ก็ได้เน่อ ว่าจะใดคนเมียงพาน ส่งข้อความมาหยังมานี่ อ้าว ในไลน์นี่บ่มีใผแล้วบ่ ก็จะอ่านรายจื้อเน่อ ตี้เปิ้นได้ร่วมสมทบกับม่อนพระศรีสองเมือง ต่อจากวันนั้นมีแม่ล่า ศรีปัญญา บ้านแสนพรหม 50 บาท แม่ศรี คำประเสริฐ บ่ตันนะก้านี่ แม่ศรี คำประเสริฐ บ้านแสนพรหม 50 บาท แม่สม คำพิโล บ้านแม่วาง 40 บาท ป้อประเสริฐ แม่จันทร์ฟอง โพธิเรือน บ้านน้ำต้น อำเภอแม่วาง 300 บาท แม่บัวคำ ใจปิน อุทิศไปหานางบงกช บ้านปางน้ำทุ 700 บาท นางสาวกัญญารัตน์ นางสาวณัฐธิรา ใจปิน 100 บาท คุณกิตติคุณ แสงชาติ นางสาวเจษฎาพร ไพรวรรณ 100 บาท นางสาวธัญพัฒน์สอน นางสาวทิพวรรณ ชัยโย เด็กหญิงพัตติยา 200 บาท ผู้ไม่ประสงค์ออกนาม 520 บาท อันนี้ใผแถม สุโขทัยชัดเจน ก็เดี๋ยวว่าส่งสตางค์มาไก่ รายงานผลการรับฟัง อนุโมทนาเน่อ ป้อจื้น แม่ศรีจม วุฒิเอ้ย วะ วุฒิเอ้ยก็มีกะ บ้านหนองแฝก 2,000 บาท เปิดตู้บริจาค 50 บาท นางอำพันธ์ จันทร์ขาว บ้านแม่โป่ง 300 บาท แม่สายคำ ทะละถา บ้านแม่โป่ง 200 บาท บ้านแม่โป่งได้ยินอยู่ก้าเดี๋ยวนี้เนาะ สถานีเปิ้นตัดไปหรือยังเนี่ย 9 โมงนี่ ป้อแม่อำพล เพาะ สำเนียง บ้านแม่โป่ง 100 บาท ป้อแสง แม่ยงคำ พิไลล่า บ้านแม่โป่ง ตำบลดอย บ้านแม่โป่ง ดอยสะเก็ดนั่นนี่นะ 40 บาท แม่นายสมชาย นางสมสาย ปัญญา แม่โป่ง 40 บาท นายรงค์ นางยวง ทองคำสม แม่โป่ง 20 บาท แม่จารุวรรณ สะอาดดี แม่โป่ง 20 บาท แม่ฟองนวล สุขแก้ว บ้านแม่โป่ง 20 บาท รับจากแม่อุ้ยคำ ญาติฝูง บ้านแม่โป่ง 500 บาท รับจากแม่แสงอินทร์ คำบุญศรี บ้านพัฒนาจ้างเผือก 2,000 บาท ตะกี้ 500 บาทเนาะ แล้วก็หมายมีนางศรีวรรณ วังวงศ์ นายสองเมือง นายอิน นายอาทิตย์ กันทมา 190 บาท ป้ออ้ายแม่น้อย เมียเมียกก๋อง 100 บาท แม่จันแก้ว จันแปง 100 บาท ป้อสมหมื่น คำลือ 100 บาท แม่เร็ว ปัญญา 100 บาท ปราณี เกตทะจักร 200 บาท ป้ออินแก้ว แม่ปัด ชัยวงศ์ บ้านห้วยจุมปู 1,000 บาท ป้อกวน กาบแก้ว บ้านสันกู่ 100 บาท อันนี้เมินแล้วเน่อ ญาติโยมตังหลาย ตี้เปิ้นได้บริจาคมา ก็ถัดมาก็มีคุณนายสุทัศน์ เพ็งพัฒน์ 20 บาท ปิดท้ายรายก๋านนั่นนี่เนาะ อันนี้ต้านพระครูชลทานพิทักษ์เปิ้นฮับไว้ หลายมื้อหลายวันบ่ได้อ่าน ก็เอามาอ่านกับมาค่ำมาคืนวันนี้ ก็ขออนุโมทนากับศรัทธาญาติโยมทุกผู้ทุกคน ตี้ได้ร่วมกั๋นบริจาคแรงก๋ายแรงใจ๋ก็ดีเนาะ บริจาคทรัพย์สิ่งของเงินทองก็ดี สร้างพระธาตุก็ดี สร้างสิ่งก่อสร้างตี้อำเภอฝางก็ดี ตี้บ้านเฮานี่ก็ดี ดีตังนั้นน่ะ ก็ดีหมดอะเนาะ ก็ขออนุโมทนากับทุกคนทุกท่าน สำหรับผู้บริจาคเป๋นก้าน้ำก้าไฟ ดูเหมือนจะอ่านไปแล้ว อันนี้ เอ้า อ่านไปแล้วเนอะ สาธุอนุโมทนา มันมาก๋องอยู่นี่นะ บ่ได้เก็บ อ้าว ต่อไป มีหยังแถม ประกาศข่าวงานก๋านกุศลสักหน่อย อันนี้ก็ประกาศข่าวงานก๋านกุศลสักหน่อย อะหยังป้าสีดามีหยังส่งมา ส่งมาหยังฮู้นี่ บ่เปิดบ่ได้ เดี๋ยวนี้นะเนอะ บึดก่อนเนอะ ต้าเต๊อะ เดี๋ยวนี้จะเปิดผู้ตี้เปิ้นบริจาคก่อน อ้าว เป๋นอันว่ารายนามผู้บริจาคสำหรับวันนี้มีนึ่งราย รายก๋านโอนเข้าบัญชีวันนี้ไม่มี ก็บัญชีของม่อนพระศรีสองเมืองเนาะ อันนี้ก็ขอหื้อถามมาเด้อ วันนี้บ่ได้เอาเลขบัญชีมาตวย มีอยู่ มีอยู่ บัญชีของม่อนพระศรีสองเมือง ถ้าใผไปตี้บนดอยหั้นน่ะ จะมีกระดาษแผ่นบัตร เลขบัญชีก๋องทุนพระศรีสองเมือง อยู่ในก๊อกหั้นเน่อ อยู่ในก๊อก เป๋นแผ่นน้อยๆ หมดสัก 2 นิ้วเนี่ย มีหลายแผ่น ก็หยิบเอาไปได้ แล้วก็เอาไปโอนเข้าบัญชีจะสะดวกกว่าเนาะ ถ้าหากว่าไปเอาสตางค์ไปจ่อมไว้ในตู้หั้น ช่วงนี้ยังแควนน้อย มีสลาเฝ้าอยู่หั้น จะใส่ก็ได้เนาะ จะเอาใส่ไว้ในตู้หั้นก็ได้ บอกหื้อสลาฮะ สลา สลา ผมก็ดี เจ้าก็ดี หนูก็ดี ก็เอาสตางค์ใส่ตู้นี่เน่อ วันพูกตุ๊เจ้ามาก็บอกหื้อเปิ้นกำ นี่ประมาณนี้ เพราะว่าช่วงนี้ศาลานอนหั้นจะเป๋น 10 ปู้น ใผผ่านไปผ่านมา ถ้าใจ๋ดีจะซื้อกับข้าวกับป๋ามาหื้อศาลาตวยก็ได้เนาะ อาหารดิบ อาหารสด อาหารแห้ง ตี้ม่อนพระศรีสองเมือง ศาลาอยู่ตวยกั๋นเป๋น 10 ต้องไปจ่ายกับข้าวกับป๋าคนเดียว ปู้นเนาะ กว่าจะได้ทำกับข้าวกับป๋าก็ต้องไปจ่ายไก๋อะเนาะ แล้วก็บางวันก็ได้ไปซื้ออาหารก๋านกิ๋นมากักตุนไว้พ่อง เอามาไว้เปื้อทำวันต่อไป พระสงฆ์องค์เจ้าตี้ไปหั้น บางต๋นบางองค์ก็เอาอาหารสดอาหารแห้งติดไม้ติดมือขึ้นไปจ้วยฮ้ายจ้วยฮอมกั๋น พร้อมกั๋นนั้นก็ยังเอาอาหารกับข้าวกับป๋าไปกิ๋นไปฉันกั๋นตี้บนม่อนพระศรีสองเมือง ตุ๊เจ้าเปิ้นก็ไปกั๋นตะไคร่ตึงวันอะ ถ้าใผจะไปตวยก็ไปได้ เปิ้นจะไปนักบ่ได้นะ สามสี่คนนี่ไปได้อยู่ เพราะว่ารถบางเตื้อมันก็เอาคันน้อยไป บางเตื้อก็เอาคันใหญ่ไป อย่างวันนี้เอารถตู้ไป เนี่ย มันจะนี่ ถ้าใผจะมาร่วมก็ขอเจิญเนาะ ปี้น้องต่างจังหวัดเนาะ ต่างจังหวัด ถ้าหากว่าเสียงนี่มันรำคาญก็ขอสุมาเนาะ ตี้ประชาสัมพันธ์ อันนี้เปิ้นจะฮอมก้านี่ ยังบ่เถิงเวลาเตื้อนี่ เจริญพร ว่าจะได้ แม่นแล้ว อะหยัง ป้อน้อยผล เอาฝากป้อน้อยผลก็ได้เนาะ แล้วหื้อป้อน้อยผลแจ้งจื้อมาเนาะ มีแม่อุ๊ยฮอมเต้าใดเต้าใดนะ แม่อุ๊ยหยังก่อ แม่คำเมธา บ้านเจซ้อน อันนี้ก็เอาจตุปัจจัยฝากตี้ป้อน้อยผลหั้นเนาะ แล้ววันพูกวันฮือเปิ้นจะโอนมา อนุโมทนาเนาะ ได้ทำก่ะ ได้ทำ ได้ทำ อนุโมทนา สาธุเนาะ เจ้า ไปฟังเตื้อนะ บึดก่อนนะ นี่ประกาศข่าวหื้อกำนี่ ข่าวก๋านบุญก๋านกุศลตี้วัดม่อนจอมพอนี่ เอาละ กำนี้เข้าตั๋วพ่องละ วันตี้ 12 เดือนพฤศจิกายน ตี้วัดม่อนจอมพอ ปี๋นี้มีกฐินเนาะ ปี๋นี้นะ เพราะว่าวันตี้ 12 เดือนพฤศจิกานี่ตรงกับเดือนยี่ออก 8 ค่ำ เดือนยี่ออก 8 ค่ำนี่ประเพณีของวัดม่อนจอมพอก็คือมีก๋านตั้งธรรมหลวงเทศน์มหาชาติเวสสันดรชาดก 13 กัณฑ์ ตั้งแต่ 5 โมงเมื่อเจ๊า ไปจ๋นเถิงประมาณสัก 3-4 ทุ่มเมื่อคืนของวัน 8 ค่ำนั้น อันนี้ก็ทุกปี๋ บอกกล่าวกั๋น ส่วนมากจะฮอมกั๋นตางออน